부드러운 샐러드, 너도 좋아할 거야. 고구마는 혈당을 천천히 올리는 복합 탄수화물이야. 샐러드용은 이렇게 말랑하게 익혀야 해. 다이어트에 좋은 표만감을 줘. 모양이 예쁘면 더 먹고 싶어지요. 고구마에 있는 베타카로틴이 피부를 탱탱하게 해. 부드러움에 상큼한 한 방울 면역력을 높여주지. 이 조합은 참 포근해. 살살 섞으면 더 예쁘게 완성돼. 향도 느낌도 따뜻하다. 이렇게 담으면 브런치 느낌 가득. 아이, 어르신 모두 다 좋은 부드러운 힐링식이야. 한 숟가락 먹어봐. 피로 회복에 좋아. 오늘 셰프의 주방템은 이 도구들이야. 한번 사용해봐. 아주 좋아.